জানি কার। ভালোবাসার ময়না পাখি বান্ধো। কোনো বই না কিতা? কোনো বই, ও ভাই বই। কিতা করতে আইতে? স্টাইল করি কি? আগেও না ইয়া কত বুয়া বইতাম, এখন নি। ও। বাইরে যাওয়ায়। বাইরে যাওয়ায়, স্টাইল বিস্টাইল তা করিয়া, এটা সময় মিলে না। আগে তো ছোট থাকতে কত বুয়া বইলাম ইতা। অন্য কত খেলানি অইলো যেন আমরার মাঠ ওটা। ও তো ভাই দৌড়াইয়া যাইতাম, আমার ভাই যেন বল পড়তো গিয়া, আমরাও খালে দিয়া। ও, খালো থাকিও তুলিয়া আনতাম। হয়, ফেকে ফেকে ভরিয়া আনতাম। আর এখন তো ইতা স্টাইল করিয়া, ইতা ফেকো লামতে ইচ্ছা করে না। আর কিতা করতে, এখন গাঁও তো একটু স্টাইল করি। ও, আর কিতা করতে? স্টাইল না ছাড়া তো আর কিচ্ছু নাই। না, না। ও। আওয়া যায় বা বন্ধে নাকি আছি আই। এখনকুর ফুয়াইন্তর স্টাইল দেখিয়ালে বুঝছো নি, জানে মগজো কামড়ায় বুঝছো নি। মরিচবাতি লাখান চকুর মাঝে জ্বলে গিয়া, দেখিয়া এটা বা আটি আই গিয়া। কত গো ভাই, ভাই দেখ ভাই, কত ইতা ও দেখ, ও দেখ, ওই। আদাব, আদাব। ওই ইনো উঠলা কিলা, ওই? তো ভাই উঠিছি বা, চাচা। ভালা আছইন নি বা? ইবা তুমরা উঠলা কিলা, ইনো উঠিয়া, ইনো কিতা করো? ও ভাই দি উঠছি, ও ভাই, ও ভাই ঘুরে উঠিছি, ও ভাই আছে, উঠার লাইন আছে। লামো, লামো, করছি না তা কিয়া? লামো। ও ভাই লামে গিয়া, বা। লাম। ওই লামলা নি? ও তো লামছি বা, চাচা। ওই তুমরা কোন দিন আইলা? অতদিন আর দেখলাম না, ইকা খালি আছি। ও, আইছি, 3 দিন আগে আইছি। 3-4 দিন অই গেছে আবার। আর তোর ইখান কিতা? ওই। তা ফ্যাশন, চাচা। ওই, ইগু চশমা ওলা ফিন্দন, OLA, OLA, OLA ফিন্দন। তা ফ্যাশন, চাচা। ইগু আবার কিতার ফ্যাশন? তা এখন ফ্যাশন। কত বড় ফ্যাশন আলা আইছে। ওই, তোর কেপি গুইলা ফিন্দস নে? ওলা ফিন্দস না কেনে? ইয়ার, চাচা, আমরা ফ্যাশন, চাচা, ইটা। ইটা আবার কিতার ফ্যাশন? তা ফ্যাশন তা বুঝতা নায়, তা এখন খুব ডিজিটাল ফ্যাশন, বুঝছো নি? ইটা বুঝে তা ডিজিটাল ফ্যাশন। আর ডিজিটাল যুগ আইছে, বুঝছো নি? এই কারণে মানুষ ইলা মরা, করোনা ভাইরাসে ওটায় ওটায় মরা। ওই চশমা ওলা ফিন্দিস না। ওলা নু কইলাম ফিনতে বে, কেপ গুলা ফিনতে কইলাম। তা ফ্যাশন বা দাদা, ফ্যাশন ইটা। এই যাও, চাচা, ওলা ফিন্দিলে সুন্দর লাগে নি? ওলা সুন্দর, যাও, যাও। ওলা ভালা লাগে নি ওলা? ওলা জীবন আমরা দেখলাম মানুষ ওলা ফিন্দি। আচ্ছা। আচ্ছা, ওলা ফিন্দি। ওয়ালাইকুম সালাম। যাই কি, গাড়ির অবস্থা নাই। চাচা তো যে অবস্থা দেখি আর। চশমা এখান ইলা ফিন্দিলাম, চাচা দিলাই ওলা। ওলা ফিন্দিলাম, ওলা। ইটালিত ফিনছইন নি ওগে? জি অয়। কথা ইটালিত মানায় নি বাঙ্গা ওগু? জি অয়। হ্যাঁ? জি অয়। আল্লাহর দুয়াই, আল্লাহর দুয়াই। কথা বুঝিল ফ্যাশন। গাঁওত আর থাকতাম না, মরা দরকার। ওই। ইটা ফ্যাশন, ওদের আইন গড়ি, ওদের আইন, ইটা ফ্যাশন, ডিজিটাল। তোর গুতামি গুন আইছে নি, স্টাইল নি, ওটা নি ফ্যাশন। স্টাইল দিছে সরকারে। ওগু সরকারে কইছে নি গুতাম আনা, গুতামে ফিনতে। বুক খুলিয়া আটিতাম। প্যান্ট ইগু তুলা কি বে, ওই? ইটা ফ্যাশন রে বা, তুমি ইটা বুঝতায় না কিছু। আর জুতাই কেন খর নাই কিনতে লাগে? ইটা বুঝতায় না কিছু, তোমার বয়স নাই ইটা বুঝার। আমরা কি জমানা আইলো, হলটিনতে স্টাইল করাত লাগে। তোর বাপর বড় বেটা, তোর বাপর লগে আমি চলাফেরা করি, আর তুই স্টাইল হিকাই ইটা আসলো না বা, এখন আমরা যুগ আইছে। তাহলে কিতা মাতে, এদিন মুতর গন গেছে না। আইও, আইও। তোমার লগে মাতি হইতো। চলো, যাও, যাও। মার উপরে ঠিক করি লিও। ইটা অভদ্র সারাদিন রে বা, গাড়িটা অভদ্র। ও, ইটা যন্ত্রণা, আর দেশো থাকাও যাইতো না। ইটা বুঝতে স্টাইল। তার বাপে নি করো নাই, ডাইলা লগে চায়না মোবাইল, এখন বাঙ্গা বাঙ্গা চশমা পিন্দে। গাঁও দেশর অবস্থা তো দেখিয়া খুব সুন্দর দেখা যায়, এ? ওই ভাই, ইলা থুইয়া গেছিলাম, আইজ থাকি 5 বছর আগে, ইলা তো লাগে রে। এখন খুব বদলি গেছে অবস্থা। বদলি গেছে, বুঝলেন? আও, আও, না, আগে দি ইটা তো সব সময় ফেক থাকতো। এখন দেখা হুক না। নামো, নামো। ওবা দেখিয়া ইয়ার কিতা। আদাব। ও, কিতা খবর, ভালা আছইন? কাকা, কিতা কররা? হে, বহুত দিন কই আছলা বুঝি, বিদেশ আছলা বুঝি, কোন জায়গায়? আমিও ফ্রান্স থাকি আইছি তো, ওই তো। ও আচ্ছা, আচ্ছা, ভালা, ভালা। তে তো 5 দিন অইছে। ও, 5 দিন অইছে তো, পয়লা দেখলাম। ও। এখন কই রওনা? এখন ও তা দেখিয়ার প্রকৃতি, আগে যেলা থইয়া গেছি তো ইরা মিল পাইয়ার না। তোমারও বদলি গেছে বা। বদলিও না নি, এখনকুর পরিবেশ, এখন অইলো গিয়া আধুনিক জমানা। তুমিও বদলি গেছো কাকা, দেখরায় নি। ঠিক আছে, ঠিক আছে। আর তোমার তো যে সুন্দর, ইস। ও, ইটা আরো আর সমস্যা নাই। কি? ফ্রান্সর মানুষে কইতা। চাচার ও ফোন আইছে, বুঝছো নি চাচা? ও, তে মাতিলাও, মাতিলাও। আমার টাচ ইগু ঘরো থই আইছি, ঘুরাই, ফোন ঘুরাই, টাচ ইগু ঘরো থই আইছি, কই ইগু আরো কিগে নিবো গিয়া আত মারি। মনে হয় আব্বাই ফোন ধরো, ধরো, ধরো। হ্যালো। ওয়ালাইকুম সালাম, কে কইরা? না, ইতা আমি ইতাত নাই রে বা। আমিও আমার কাকারে পাইছি, কাকায় দিবা বিয়া শাদি ঠিক করি, আমি ইতাত নাই। ইতা সব কাকায়, কাকায় লাইল করবা, আমি ইতাত নাই, তুমি আর আমারে ইতা মাতাইও না। ওই, ওই, ও, আমরার দেন নাম কি কাকার? নামও পাউরি গেছি বা। ওই, বিশ্বজিৎ। বিশ্বজিৎ কাকা, বিশ্বজিৎ কাকা, ও বিশ্বজিৎ চন্দ্র দাস কাকা, ও দেন আমরা ওরে আগে হাত তাক তাক মাঝে মাঝে। আচ্ছা, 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 তারপর রাখো না। তোরে বাসা, তুই কইছ না? বিয়া করতে আইতে আমারে আগে কইলা না কেন? আগে না, তো পাইলাম, তোমারে পাইছি না, বাড়িও চিনি না বা। পাউরি রে। ওই যে কুদ্দুসর বাড়ি। হ্যাঁ। ফুড়ি এগু আছে যে সুন্দর। হ্যাঁ। ইটা কিছু দৌড়াইলে লাগবো, বুঝছো না? নাইলে ইটা বিলাইলাম মনে। টেকার লাগি রে, তুমি খালি চিন্তা করো। টেকাও তো চিন্তার নেই। এর বাদেও যে যাইতাম না নি, তারা বাড়ি আসতে মনে করে এই সেই নেওয়া লাগবো না, বুঝছো না? ও মিয়া, ফ্রান্স থাকি আইছি, দরকার অইলে খালি ঘটকর তলে 5 লাখ খরচ করবো, সমস্যা আছে? তেরাও দিলাইবো কুদ্দুসর ফুড়ি মাতিয়া। দেও, ইটা চিন্তা করিও না, না। সুন্দর সুন্দর অইতো ওলা দেখিয়া দিও। না, সুন্দর আছে, শিক্ষিত আছে, স্কুলর দাড়িত গেছে দেখছি। দেখ, ও, আচ্ছা না, স্কুলর দাড়ি উড়ি আর ইতা দিকে ওটা। সুন্দর অইলে অইছে, স্কুলর দাড়ি দিকে তাও। অইবো, তে আর সমস্যা নাই। আচ্ছা, অইবো। অইছে। কালকে আবার দেখা করিও, হ্যাঁ? ওই, এখন যাই কি? নিতাই নি, এই তোর দিলা, দিলা। ও, তে যাই। এইটা কোনো করে দেখাই না, সমস্যা আচ্ছা, অইবো। আচ্ছা, অইবো। আচ্ছা, যাই। আর আলাঙ্গা সামসার সামসা। টেকাইগুন তোরে দিলাম, এনো। দূর মিয়া, টেকাইগুন বেশি চিবাই জানা গেছে। দূরে মাই, দূরে মাতস কিতার লাগি? আস্তে মাততে কইছি, আমার এমনি কান মগজ ঠিক নাই। বিদেশ কত ডেক বাসন মাঞ্জিয়া আইছি। এখন আইও তোর ওটা খাও। বউয়ের জ্বালায় জীবন কালা সহ্য হয় না রে। চুল গেছে, আমি ডাকতে যা বিপদে পড়ি। ভাই, কাটি নি? কাটি লিও, কাটি লিও। অত কষ্ট করি রাখছি, কত দিয়ে কাটি নিলাম, কি অইব নি? গান কইছি সুন্দর নি? ওই, ওই, গান তো সুন্দর, আর একটা কও। না, আমার গলা ভালা না। আচ্ছা, যাই, বাদে কি আটিয়া অই গিয়া, গাঙ্গর বাড়ি দিয়ে, তা খেত কিস্তি তা দেখি আই। ভালা লাগে না। এই, বন্ধু রে। ইটা কিতা করস? না, তো মোবাইল টিপাইয়া। ওই, ইটা কিতা? ইটা কিতা? বেটি নি তুই, ওই? ইটা তো স্টাইল। ইটা আবার কিতা স্টাইল, ওই? ইগু কিতা? চুরি নি? ও, ইগু তো বেস্ট লাইট। বেস্ট লাইট, ওগু সে বেস্ট লাইট বুঝিল। ওই চুরি নু দেখি, চুরি। না, না, ইটা বুঝতে হয় না। ইনো বইয়া বইয়া কিতা করো? না, তো মোবাইল টিপিয়া। বাড়িত যা, বাড়িত তোর মা নাই নি? গার্জিয়ান ছাড়া মানুষ দেখা যায় তুই। ওই, সুতা তা। হাই। ও কিতা করলো? ওই কাঞ্চি আছে নি তোর লগে? কাঞ্চি নাই, তো বেটিন্তে ফিন্দন, ওই ফুরিন্তে। কেমনে মার তো বাড়ি। ওই, ওই, গু, কি, গু। ওই জিনর জিন। ওই জিন, নাম দেখি কই গু। ওই, ওই নাম, ওই নাম। হে গু বে। ওই, হে গু বে। ওটা খুলতেও চিনা যাইবো। গাঁওর মানষে চিনবা। ইটা কিতা রাখছস তুই? হাত দিও না মিয়া। হে, ইখান কিতা? ওই, তুই মইনুলর ফুয়া নায় নি? না। ও বাড়ির মইনুলর ফুয়া নায় নি তুই? তুমি কিতা করতায়? বেটিনু দেখা যার জিন, বড়ই গাছো বইতাছো, জিন কইয়া না মানষে মারবা, ইটাই ওটা এখান ফিন্দো না কেন লইয়া? ওই। ওই, বাড়ি যা। এই, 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 ওই যা, ওই যা। জানাই নি? ওটা গাছ, হিগু গাছো উঠে জিন না, এত লা জিন অই গেছে। হয়, হয়। ইগে তার চুটকি রাখছে, তার বাপর কল্লা থত গেছা। হিগে চশমা ফিন্দর উবাই দি। ইতা রে বাপ। হে চেয়ারম্যান অইছে, গাঁওর চেয়ারম্যান, হে তার এক চোখ কানা। হে তার টেকা পার না, টেকা নাই, চশমা এখন ভাঙ্গা তার। হয়। আমি টেকা দিলাম অনে। ইলা তার বাপ চাচা তো ইলা আছে না রে বাপ, আমরা দেখছি খুব ভালা মানুষ আছে। এ গাঁওত আর বাঁচা যাইতো না, বুঝছস নি? ইগে ওলা স্টাইল করে, ইগে ওলা স্টাইল করে, ইগে চুল অত বেটিন্তর লাখান আছে, জিনর লাখান লাগে রে বুড়ি। আয় যাই, ইতার দেশো ইতা বাঁচা নষ্ট অই গেছে। ইতা নষ্ট, সব নষ্টর মূল অকলটি। আও, আও, খেত তুতা দেখি আই গিয়া, আও। ধান খেত, বাঁশ খেত, কিরা খেত, তুতা দেখি আই গিয়া, আও। শিবা, কম আছিল, সেগুনতে ভাঙ্গি। ও, ইটা তো অনো ব্রিজ এখান দেওয়ার দরকার, চেয়ারম্যানরে কইয়া, বুঝছো নি? ও যেটা নেতা বেতা আইছো না নি, ইটা কি আমেরিকান থাকি আইছো? ফ্রান্সও তো যায় না, আইছে, এনে তোরা মারা লাগবো। ও, কথাও কিছু মারিয়া, আর তা কিছু গাঁওর মানুষর লগে মিলামিশা করিয়া, অনো ব্রিজ এখান দিব, তো গেলে আটিয়া দিতাম পারবো। হয়। দেখে গুবি, ইগু দেখি যেন আগর বয়নো রাইতু হয়। গো, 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 ফ্রান্সর। যাক কি। আও ভাই, কত বাকি চাই? তুমি আল্লাহ চাই। ওই, কি করে? এই না কিতা রে? বললাম, সামনে, সালাম আলাইকুম। ও, ভালা আছো নি? ভালা তুমি আর রাখলায়। কইলাই না আমার ভাইরে বিয়া করে, ইতা কুম্বায় মারছো। কানো কুদ্দুস না কাদ্দুস, কুদ্দুসর ফুড়িগু হুনলাম 2 মাস আগে বিয়া দিলাইছে। এক কুদ্দুস গেলে আরো কত কুদ্দুস আছে না, আমি এমনে দিয়া দিমু। তুমি আমার গেছে ই টেকা ইগুন দে নিলায়, কত দিছলে? 3000। 3000 টেকা। এক কাম করো, আমি এক ব্যবস্থা করি দিমু, তে আরো আমি রে বা নিজর মানুষ, আগে পুরানা যেহেতু দেশো আছলাম, তুমার লগে আমি চলা, মানে চলাফিরা বলতে আমার তুমার লগে উঠা, তুমি আমারে ফালছো, বুঝছো? তুমারে আমি চাচারে কইলাম রে বা, কাকা তুমি, তুমার লগে আমার সম্পর্ক, তুমি হিন্দু, আমি মুসলমান, তেবউ তুমার লগে আমার ঘনিষ্ঠ একটা সম্পর্ক। অইবো, অইবো, তে আরো 500 টেকা দিলা, ইটা তো তোর খরচ টেকা আছে। বুঝছি, টেকা তুমি যা লাগে নিও। আমি তুমারে কইছি দরকার অইলে 5 লাখ লাগে। আছে, ফুড়ি একটু আছে। মিলাইয়া দিবা। বাবা, তুমি মাতিও না, ইটা আমার লাগি কিতা, ইটা কুনু ব্যাপার না। ইগে মাতলো কিতা, অকল মাতো মাতাই রই যায়। ইটা হে কইতো পারবো, আমি কত বিয়া দিয়া দিছি, বুঝছো নি? বুঝছি, আমি তুমারে কই। সমস্যা নাই। এখন তুমি চাচা নাইকা ফেলি দিব, এমন না ফুড়ি দিব, নাইকা ফেলি দিব, বুঝছো নি? কইলা কুদ্দুসর ফুড়ি, কুদ্দুসর ফুড়ি এগু অইলো গি কুটিমুটি, এগু আবো 6 নি না 5। 5 করে। 5, 5 করে। আর এখন যেগুরে কইলা এগু বিয়া অই গেছে 2 মাস আগে। ইগুর বিয়া অইছে কেনে জানো নি? ইগুর বিয়া অইছে কেনে জানো নি? হ্যাঁ। তুমি দিছো যে টেকা, ইগে আরেকে, ইগে টেকা দি কিনি লিছে ইগুরে, এর কারণে বিয়া অই গেছে। এখন ইখান তো হকলতা তো কইয়া লাভ নাই তুমারে, বুঝছো নি? অয়, অয়। এর কারণে কইয়ার। তুমি বালা এগু কইনা দেখো যে গরিব। আচ্ছা, এখন দিলা 500 টেকা। টেকা আরো টেকা আরো তোমার তানোর সু সু খালি টেকা, টেকা। টেকা ছাড়া কুনু কুন্তা বুঝো না। এখন 500 দিলা তো গেলে কইনা এখন আর কত দাম দেখি ধরো নে, ওগি মুঠি তারাও। দেখাই না কুনু গুরে। আর কইও না, আচ্ছা, তে যাও, অইবো। আব্বারে গিয়া ইতা কইও না, বাদে বেড়া লাগাইবা। আরে, বউ চাইও। ও, তে অইবো। সুন্দর চাইয়া চাইও। আসসালামু আলাইকুম। লারা লাগো তো। কত মাইট মারিয়া খাইছো। গাড়িয়া? লারা লা। দিবনি, দিবনি, কইনা দিতাই। লাগাইছো নি আগে? আচ্ছা। দেখবি খাইবে পরে, খালি। ও, আর তো। আর লাগি। তো। ওয়ালাইকুম আসসালাম, ভালা আছইন নি? আপনারা ভালা আছইন নি? ও তো ভালা। ও তো তুমারে দেখার লাগি আমার ওলা জানে টানছি, অনো পাইলিলাম। ভালা আছইন নি? ও ভালা, তে কিতা কররা ইটা? না, ও গাঁওর মাঝে মুরব্বি একজন আছইন, খালি বেড়া করেন, ওলা স্টাইল করতাম না, বুঝলাম না, তাহলে সমস্যা কিতা? ও, জিনো লামদারে পাইছিলাম অন্য, ওলা পিন্দিছিলাম চশমা, ইখান আনি ওলা দিল। ও তো বেটা কই, ওখান আছলাম আমার ভাইর লাগি, ভাইয়ে পিন্দিছইন, কইন বালা ইখান স্টাইলিজেশন নাই, ইটা ইটালি। বুঝলাম না বিষয়। এখন তো আমরা ফ্যাশন করতে দিবে না, বুঝছো নি? তাইন তো এমন আছে, আর যে অবস্থা লাগাইছে চাচা, বুঝছো নি? এখন আমরা কিতা করতাম, যাইতাম কি নি দেশ ছাড়ি, ওখান থাকউক না। আমরা তো বাইরা দেশ থাকি আইছি, এখন বাংলাদেশে ইটা কিতা ডিজিটাল দেশ, ইনো তো স্টাইল করতায় না। কাঁচা রাস্তা, এখন আটাও যায় না। রাস্তা আটাও যায় না। ইটা তো বেশি স্টাইল করি আমরা, ইটা তো একই না। যাইগি বন্ধু। আচ্ছা, যাই গিয়া। ওকে, আচ্ছা, তে আর যাও। যাও বন্ধু। যদি গরিব গুরারে দিত, তাহলে একটা বড় ব্রিজ করতো, স্কুল দিত, তাইলে তো বহুত ভালা আছিল। চেয়ারম্যানর লগে দেখিলাই, বেহায়া লাখান গিয়া চেয়ারম্যানর লগে বুঝি, দেখি চেয়ারম্যানে কিতা কইন যাই। কত পাইলতাম পারি। ও, চেয়ারম্যান সাব, ভালা আছইন নি? ভালা আছি। কিতা বল, ভালা আছি? ভালা বলতে, ভালা বলতে ও একটা মাতারি, বুঝছো নি? ও আমরা গাঁওত তো ইটা টেকা পয়সা খুয়াইয়া গরিব গুরা মানষরে দিছইন বিদেশ। আচ্ছা। কেউ ফ্রান্স, কেউ লন্ডন, কেউ আমেরিকা, ইটা ইউরোপ কান্ট্রিত গেছইন। এখন ইটা ইনতে কি আইয়া খালি স্টাইল করে, না এগুর ফাড়া প্যান্ট, ইটা চশমা পিন্দে উবায়। না, বা, তো দেশো চলে রে বাবা। বুতাম ছাড়া, বুতাম ছাড়া। আমিও তো পিন্দি আর বাবা, আঙ্গাতে। ও, ইখান বদলাইলাও। আর এখন আমি কই একটা জিনিস, মনে করো, বাবা, ইখান ইটালি থাকি আইছে। ইটা না, আপনে ইলা চেয়ারম্যান, আপনে গাঁওর চেয়ারম্যান, শিক্ষিত মানুষ, আপনে গাঁওর মানুষ। ঠিক আছে, আমরা ভালা অইয়া দেশর উন্নতি করমু। ও একটাও রে বা, মনে করো, আপনে এই গাঁওর মনে করো একজন মাতব্বর, একজন ইউনিয়নর 11 নং লাউতা ইউনিয়নর চেয়ারম্যান। এখন আপনে যদি ওই যুবক এরার লগে তো আপনারে দেখছি সব সময় তারা তখন আপনার বাড়িত থাকইন, আপনার দলো কাজ করইন। আপনে যদি তারারে বুঝাইন, আপনার কথা তারা ফালাইতা নায়। ও যে স্টাইলর তলে তারা লাখ লাখ কোটি কোটি টেকা মনে করো খরচ করে, তারা শরীলর তলে টেকা করছে, কিন্তু গাঁওর ও যে গরিব গুরা, ও যে এনো খালেদি আমরা যাই, ইনো একটা ব্রিজ নাই, আপনে তো আর কদিন থাকি যাইরা না, দেখা অয় না, আপনার তো ধান খেত ইতা খামলাইন দিয়া তুলিলায়। জি, জি। এখন আপনে ওটাও যে আপনে তারার লগে মাতউক্কা মাতিয়া, আর চলো তারার, আমিও যাইমু আপনার লগে তারার বাড়িত গিয়া তারারে বুঝাইমু। ওতার টেকা গরিব মানষরে দেউক্কা, মাদ্রাসা অউক, এরপরে স্কুল অউক, গাঁওত ব্রিজ অউক, তো গেলে গরিব গুরা ওতা বাঁচিবা, বুঝছো নি? সুখী অইবা। আর ইতা স্টাইল আন্দাজ স্টাইল করিয়া গরম ভাত মিলতো না, বুঝছো নি? আমরা বুঝছি না, ইতা তো আমারও লগে রাখিয়া আর ইতা নষ্ট করিলিলা। বুঝছো নি? চাচা, আমরা যাই, মিলিমিশি আপনার তো তারা সঙ্গ দেওয়ার লাগে, এখন আমরা বুঝাই না। আচ্ছা, বুঝাই দেন ইশারায়। আও। আচ্ছা। যাই আমরা। আচ্ছা, আচ্ছা। আও চাচা, পাইনি বা দেখি। পাইমু ইটা না, আটো। ও ভাতিজা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর, বালা নি বা? বালা আছি, বালা। নে, কানো আছলায় বা? আমরা ওটা ফাঁকাইয়ার, বাংলাদেশ থাকি। আসলে চিনি তা কি জাত রে গো তোমার? ইটা ভাই লম্বা করি লিছি। তারা আর কই থাকবা? ও উতার যন্ত্রণায় আমি, আমার যত পেটর বেদনা, আর কুনুগুর নাই পেটর বেদনা। মরো, আমি মরি দিয়ার, বুঝছো নি? ও দেখো, ও দ্বারা এনে কলম থইছে কানো? ওটা স্টাইল বাদ দেও, বুঝছো নি? গরিব মানুষের সহযোগিতা করো, লাভ অইবো। ও দ্বারা নি ইগু জিন ছাড়িছে। কোন দেশ থাকি আইছে ও? ওটা বাদ দেও, বাদ দিয়া গরিব মানষরে কিচ্ছু দেও, বুঝছো নি? দান করো তো ভালা অইবো, বুঝছো নি? আর ও ফুল ওখান আমরা কাম করাইতাম। ও বা করি লাইছি, আমরা স্টাইল বাদ দিলাইছি। এখনো সময় আছে, তোমরা মানুষ অও, বুঝছো নি? আর ওটা এখন খুব যে হুরুতাইন আছে, গরিব গুরা মানুষ আছে। ও দেখ, ও খালেদি যাই আই, আমরা অনো এখন ব্রিজ নাই। ও যদি বারিশা আয়, এখন ইনো পানি অইছে। পানি অইছে, তোমরা যাইবে কিলা? এখন চলো, গাঁওর মানষরে বুঝাই, ও চেয়ারম্যান সাব আছইন, তাইনও বুঝাইবা, বুঝছো নি? আর এখন ওলা মিলিমিশি চলতে অইবো। লাউতা, 11 নং লাউতা ইউনিয়নর চেয়ারম্যান তানরে বানাইছি আমরা, বড় আশা করি। তানর কথা তোমরা রাখো, দেশ সুন্দর অইয়া চলউক। ভালা অইতে টেকা লাগে না, বুঝছো নি? বাদ অইতে টেকা লাগে। চলো যাই, সারা যাই। আরো গাঁওর হুরুতাইন্তরে বুঝানি লাগবো। হ্যাঁ বা। চেয়ারম্যান সাব, অনো একটা ব্রিজর দরকার, বুঝছো নি? না, বুঝছো নি? রাস্তাঘাট নাই, তো কই থাকি? বন্ধুর গান শুনিয়া দিলের সুতায় লাগলো টান। ও ভাই, যাই বন্ধু, চলো। আসসালামু আলাইকুম। বন্ধু, ভালা আছো? সালাম। কিতা রে, কিতা রে, বাচ্চা দিন, ভালা আছো? ভালা আছো? ও দেরানি, ও দেরানি, তা স্টাইল, তারা নতুন style, digital style বার করছইন তারা। না, ও তারা এটা তো ঠিক না রে, এটা তো ঠিক না। ভালা অইছে, বন্ধু, আমিও ভালা অইছে, বুঝছো নি? বাংলাদেশত তো পরিস্থিতি বড় খারাপ বা, বুঝছো নি? ও চাচা যখন কইরা, চেয়ারম্যান যখন কইরা, আমরা এটা ছাড়ি দিছি, ও এখনো ছাড়ি দিছি। ছাড়ি দিছি, এখনো ছাড়ি দিছি, তা। চশমা তা খুলো। চশমা তা খুলো। চশমা তা ফালাই দিও, বুঝছো নি? এটা তো বেশ সুন্দর না, বুঝছো নি? এখন ফালাই দেখ, এখানে এক চোখ নাই। আচ্ছা, আচ্ছা, ওই ভিতরে আমরা ছাড়ি দিছি, এখন স্টাইল এখন, চাচা, এখন, ও, ফালাই দেই ওখান। ও, ফালাইবার কাম নাই, ইতা হুরুতাইন্তে খেলাইবা, ওগুন ন বাড়িত নগি, হুরুতাইন্তে খেলাইবা, তুমি খেলাইবা। বাদে এখন চেয়ারম্যান সাব আছইন, তোমরা আছো, তোমরা যুবক যেবাদি যাইবায়, ও আরো দুইজনরে বুঝাইছি আমরা। এখন কোন যুবক তো সব কিছু, যুবকর কারণে তো চেয়ারম্যানে পাস করছইন। আইজ তোমরার কারণে চেয়ারম্যানর চোখ অন্ধ অই গেছে, চোখ অন্ধ অই গেছে। তাইন গ্রাম অঞ্চল, ব্রিজ, কানো ব্রিজ অইতো, কানো স্কুল অইতো, মাদ্রাসা অইতো, ইতা ভুলি গেছইন। এখন সারা যুবকে মিলিয়া তানরে যদি কই, তাইন ব্রিজ একটা দিতে অইবো, রাস্তা ঠিক করা তাইন একটা স্কুল দিতে অইবো, ইনো ও রোডও তাইন ঢালাই দিয়া, ভালা করি ঢালাই দিয়া, গার্ডওয়াল দিয়া, আমরা একটা সুন্দরভাবে যেলান গাঁওর মানুষ আটতে পারইন, বন্ধ থাকি যেলা ধান যাইতে পারে, ট্রাক আইতে পারে, ঠেলা আইতে পারে, ও সিস্টেম আমরা যাইতে অইবো। জি, জি। সব একতা করো, একতা অও, একমত অও, তাইলে সবর মঙ্গল অইবো। জি, আমরা অখন করা লাগবো। চেয়ারম্যান সাব, ঠিক আছে নি? জি, জি, ঠিক আছে। তাইলে এখন যাই আমরা। চলো, চলো, চলো।